에이, 재수없게 거지 녀석이 또 나타났네. 저리 비키지 못해. 옛적 어느 고을의 장터 시끌벅적한 사람들의 웃음소리 사이로 멸시 섞인 고함이 터져 나옵니다. 깨진 바가지를 차고 다 떨어진 집신을 끄는 소년 개똥이는 죄인처럼 고개를 푹 숙이고 있었습니다. 누더기 옷 위로 쏟아지는 싸늘한 시선들을 그저 묵묵히 견뎌낼 뿐입니다. 저 꼴을 보아라. 사람이냐 짐승이냐? 고을을 다스리는 변 사또는 그런 소년을 유독 즐겨 괴롭히곤 했습니다. 사또의 호통에 마을 사람들마저 하나둘씩 소년에게 침을 뱉으며 지나갑니다. 차가운 흙바닥에 떨어진 지식여진 주먹밥만이 소년의 비참함을 말해주는 듯합니다. 하지만 흙먼지를 뒤집어 쓴 그 초라한 모습 뒤에는 누구도 상상 못한 고귀한 핏줄이 흐르고 있었습니다. 과연 개똥이에게는 어떤 비밀이 숨겨져 있었을까요? 영상 보시기 전 구독 부탁드려요. 즐거운 감상하세요. 포졸들은 사또의 눈치를 살피며 소년을 쫓아내기에 급급했습니다. 몽둥이로 바닥을 내리치며 위협하는 둔탁한 소리가 장터의 소란을 뚫고 날카롭게 울려 퍼졌습니다. 개똥이는 그저 몸을 웅크린 채 뒷걸음질 칠 뿐이었습니다. 억울함에 입술을 깨물 법도 하건만 소년의 눈은 깊은 호수처럼 고요하고 담담하기만 했습니다. 마을 사람들 또한 권력에 기생하여 소년을 손가락질했습니다. 그들에게 개똥이는 화풀이 대상이자 자신들의 비겁함을 감추기 위한 가장 쉬운 먹잇감이었습니다. 그런 삭막한 고을에도 온기는 숨어 있었습니다. 주막의 늙은 할멈만이 몰래 소년을 불러 남들 눈을 피해 부엌 뒷문으로 조용히 손짓하곤 했습니다. 할멈은 갓 지은 따뜻한 주먹밥을 헝겊에 싸서 소년의 품에 찔러 넣어주었습니다. 거친 손마디로 소년의 흙 묻은 손등을 쓸어주며 긴 한숨을 내쉬었습니다. 개똥이는 인적 드문 강가 갈대밭에 숨어 허겁지겁 끼니를 때웠습니다. 목이 메어올 때마다 강물을 손으로 떠 마시며 서러움도 함께 삼켜내야 했습니다. 배를 채운 소년은 품속 깊이 감춰둔 낡은 비단 주머니를 꺼내보았습니다. 그 안에는 반쪽짜리 옷가락지가 들어있어 달빛 아래 영롱한 빛을 냈습니다. 사실 이 고을에는 오래된 소문이 하나 돌고 있었습니다. 선왕께서 승하하시기 전 잃어버린 혈육을 찾기 위해 누군가에게 귀한 증표를 맡겼다는 이야기였습니다. 하지만 탐욕에 눈이 먼 변 사또는 그런 소문 따위엔 관심이 없었습니다. 백성들의 고혈을 짜내어 자신의 창고를 채우는 일만이 그의 유일한 낙이었습니다. 관아에 앉채 사또는 비단옷을 입고 앉아 걷어들인 곡식 장부를 넘기고 있었습니다. 기름진 얼굴에 번지는 비릿한 미소는 보는 이로 하여금 소름을 돋게 했습니다. 탐욕스러운 사또는 만족을 몰랐습니다. 무곡간이 넘치도록 곡식을 쌓아두고도 백성들의 마지막 남은 쌀 한 톨까지 남김없이 뺏으라 호령했습니다. 흉년이 들어 풀뿌리로 연명하는 마을에는 곡소리가 끊이지 않았습니다. 앙상하게 마른 아이들이 빈 밥그릇을 든 채 힘없이 주저앉아 있었습니다. 개똥이는 관아 담장 너머로 이 참상을 지켜보았습니다. 자신의 배고픔보다 이웃들의 고통이 더 크게 다가와 쥐고 있던 주먹이 바르르 떨렸습니다. 어느 날 사또의 생신 잔치를 위한 특별 세금을 걷는다는 방이 붙었습니다. 당장 먹을 것도 없는 이들에게는 청천벽력 같은 소식이었습니다. 포졸들이 들이닥친 곳은 다름 아닌 주막이었습니다. 할멈이 평생 모은 쌈짓돈마저 빼앗으려 하자 할멈은 바짓가랑이를 잡고 애원했습니다. 거칠게 밀쳐진 할멈이 바닥으로 쓰러졌습니다. 흙바닥에 나뒹구는 낡은 국자만이 할멈의 처량한 신세를 대변하는 듯 덩그러니 놓여 있었습니다. 이를 본 개똥이가 쏜살같이 달려들었습니다. 비록 힘없는 거지 소년이었지만 은인을 지키겠다는 마음 하나로 포졸의 앞을 막아서고 나섰습니다.
하지만 어린 소년의 힘으로는 역부족이었습니다. 포졸의 발길질 한 번에 개똥이는 허무하게 나가떨어졌고 사람들은 안타까움에 고개를 돌렸습니다. 넘어진 충격으로 품속에 있던 옷가락지가 툭 하고 튀어나갔습니다. 흙먼지 속에서도 영롱한 초록빛을 띠며 구르는 모습은 묘한 이질감을 주었습니다. 다행히 아무도 그 작은 반짝임을 보지 못했습니다. 개똥이는 황급히 가락지를 낚아채 품에 숨기고는 거친 숨을 몰아쉬며 몸을 웅크렸습니다. 포졸들이 껄껄거리며 떠난 자리에는 무거운 정적만이 감돌았습니다. 개똥이는 욱신거리는 몸을 이끌고 겨우 일어났지만 마음속 깊은 곳에서 뜨거운 것이 치밀어 올랐습니다. 힘이 없어 소중한 일을 지키지 못했다는 자괴감이 가슴을 찔렀습니다. 주막 할멈은 흑투성이가 된 개똥이의 손을 잡으며 고맙다고 그리고 미안하다고 눈물을 훔쳤습니다. 하지만 개똥이는 할멈의 따뜻한 손길이 오히려 부끄러웠습니다. 자신은 그저 아무것도 할 수 없는 천덕꾸러기 거지에 불과했기 때문입니다. 그날 밤 낡은 헛간 구석에 웅크린 개똥이는 품속 깊이 숨겨두었던 옷가락지를 꺼내 들었습니다. 틈새로 스며든 달빛을 받은 가락지는 신비로운 초록빛을 뿜어내고 있었습니다. 어렴풋한 기억 속에 남아있는 어머니의 따뜻한 품과 마지막 당부가 떠올랐습니다. 한양으로 가거라. 이것이 내가 누구인지 증명해 줄 것이다. 어머니의 목소리가 귓가에 맴도는 듯 했습니다. 지금껏 두려움에 도망쳐왔던 운명을 이제는 마주해야 할 때가 온 것만 같았습니다. 소년의 눈빛이 전과는 다르게 흔들리고 있었습니다. 다음 날 아침 마을은 여전히 사또의 횡포로 신음하고 있었습니다. 관아 앞에는 억울함을 호소하는 방이 붙었지만 아무도 거들떠보지 않았습니다. 힘없는 백성들의 한숨소리만이 자욱한 새벽 안개처럼 마을 구석구석을 무겁게 짓누르고 있었습니다. 반면 관아 안에서는 아침부터 진수성찬이 차려졌습니다. 기름진 고기와 향긋한 술 냄새가 담장을 넘어 굶주린 백성들의 코끝을 자극했습니다. 변 사또는 자신의 배를 두드리며 오늘 걷어들릴 세금 생각에 콧노래를 흥얼거리고 있었습니다. 개똥이는 더 이상 이곳에 머물 수 없음을 직감했습니다. 깨진 바가지와 다해진 삼배옷이 가진 것의 전부였지만 그의 가슴 속에는 그 무엇보다 단단한 결심이 자리 잡았습니다. 그는 할멈 몰래 주막 앞마당을 깨끗이 쓸어놓고 길을 나섰습니다. 정든 마을을 등지고 떠나는 발걸음은 무거웠습니다. 익숙한 논두렁과 흘길이 멀어질수록 두려움도 커졌지만 개똥이는 뒤를 돌아보지 않았습니다. 언젠가 당당한 모습으로 돌아와 굽은 세상을 바로잡겠다는 다짐을 되새기며 걷고 또 걸었습니다. 한양으로 가는 길은 멀고도 험했습니다. 거친 비바람이 몰아치는 날에는 바위 틈에서 밤을 지새워야 했고 배고픔에 지쳐 쓰러질 뻔한 적도 한두 번이 아니었습니다. 하지만 품속의 옷가락지를 만지작거리며 소녀는 이를 악물고 버텼습니다. 계절이 바뀌어 낙엽이 질 무렵 드디어 저 멀리 웅장한 도성의 성곽이 모습을 드러냈습니다. 흙먼지로 뒤덮인 개똥이의 행색은 더욱 초라해졌지만 성문을 바라보는 그의 눈동자만큼은 샛별처럼 또렷하게 빛나고 있었습니다. 이제 시작이었습니다. 도성의 거리는 활기가 넘쳤지만 개똥이에게는 더욱 춥고 낯선 곳이었습니다. 화려한 비단옷을 입은 사람들 틈에서 누더기를 걸친 소녀는 마치 투명 인간처럼 보였습니다. 배가 고파 주막을 기웃거려 보았지만 돌아오는 것은 싸늘한 냉대와 욕설뿐이었습니다. 며칠을 헤맨 끝에 궐문 앞에 다다랐으나 창을 든 포졸들이 앞을 막아섰습니다. 거짓골을 한 그가 왕을 뵙고자 한다는 말에 포졸들은 코웃음을 치며 그를 거칠게 밀쳐냈습니다. 흙바닥에 나뒹군 개똥이는 높디 높은 궁궐 담벼락을 보며 절망감을 느꼈습니다. 차가운 다리 밑에서 밤을 지새우며 소녀는 품속의 옷가락지를 꺼내보았습니다. 달빛을 머금은 가락지는 여전히 영롱한 빛을 내고 있었고
그것만이 유일한 위로였습니다. 어머니의 마지막 당부를 지키지 못할까봐 두려움이 엄습해 눈시울이 뜨거워졌습니다. 그러던 어느 날 행차하는 고관대작의 가마 행렬이 거리를 지나갔습니다. 개똥이는 본능적으로 저 가마의 주인이 자신을 도와줄 수 있을 것이라 생각했습니다. 그는 죽을 힘을 다해 인파를 뚫고 가마 앞으로 뛰어들었고 주인은 순식간에 아수라장이 되었습니다. 호위 무사들의 칼날이 목을 겨누는 순간 개똥이는 떨리는 손으로 옷가락질을 높이 들어 올렸습니다. 가마의 문이 열리고 백발이 성성한 노대감이 모습을 드러냈습니다. 소년의 손에 들린 가락지를 본 대감의 눈동자가 지진이 난 듯 거세게 흔들렸습니다. 대감은 황급히 가마에서 내려 소년의 손을 맞잡았습니다. 흑투성이가 된 손을 어루만지며 대감은 뜨거운 눈물을 흘렸습니다. 오래전 잃어버린 왕의 핏줄을 이제야 찾았다는 감격에 목이 메어 주변의 시선도 아랑곳하지 않고 소년을 품에 안았습니다. 개똥이는 대감의 저택으로 안내되어 따뜻한 물에 몸을 씻었습니다. 때국물이 씻겨 나가자 그동안 감춰져 있던 고귀한 태가 드러나기 시작했습니다. 엉킨 머리를 빗고 깨끗한 무명옷을 입은 소년의 모습은 더 이상 거지가 아닌 늠름한 청년의 자태였습니다. 자신의 진짜 이름이 이선임을 알게 된 소년은 밤낮으로 학문에 매진했습니다. 억울하게 고통받는 백성들을 구하고 자신을 괴롭힌 탐관 오리들을 심판하기 위해 붓을 잡았습니다. 서책을 넘기는 그의 눈빛은 촛불보다 더 뜨겁고 강렬하게 타올랐습니다. 계절이 몇 번이나 바뀌고 드디어 과거 시험날이 밝았습니다. 이선은 떨리는 마음을 다잡고 시제에 맞춰 거침없이 글을 써내려갔습니다. 그의 문장은 막힘이 없었고 백성을 향한 애끓는 마음이 글자 하나하나에 고스란히 담겨 시험관들을 감동시켰습니다. 마침내 장원 급제한 이선은 어사화를 머리에 꽂고 왕 앞에 섰습니다. 왕은 잃어버린 아들에게 암행어사의 직분을 내리며 황동 마패를 하사했습니다. 이선은 마패를 꽉 쥐며 첫 번째 임무로 자신이 자란 마을로 내려가겠다고 굳게 다짐했습니다. 한양을 떠나기 전 이선은 화려한 관복 대신 수수한 선비의 옷으로 갈아입었습니다. 암행어사라는 신분을 숨기고 민심을 깊이 살피기 위해서였습니다. 비록 겉모습은 다시 소박해졌지만 그의 눈빛에는 예전의 나약함 대신 세상을 바꿀 결기가 서려 있었습니다. 허리춤 깊숙이 숨겨진 마패의 차가운 감촉만이 그가 누구인지를 말해줄 뿐이었습니다. 고향 마을 어귀에 들어서자 익숙한 느티나무가 눈에 들어왔습니다. 어린 시절 배고픔에 지쳐 쓰러져 잠들곤 했던 그 나무 아래는 여전히 서늘한 그늘을 들이우고 있었습니다. 변한 것은 오직 계절이 흘러 붉은 낙엽이 수북이 쌓인 풍경과 더 이상 위축되지 않고 당당하게 고개를 들고 선 이선의 늠름한 뒷모습뿐이었습니다. 장터의 풍경은 예나 지금이나 소란스러웠습니다. 그러나 이선의 눈에 비친 백성들의 삶은 더욱 팍팍해 보였습니다. 낡은 옷을 기워 입은 아낙네들과 흑투성이 아이들이 분주히 오가고 있었지만 그들의 표정에는 생기 대신 고단함과 근심이 짙게 배어 있었습니다. 곳곳에서 들려오는 한숨 소리가 장터의 소음을 뚫고 귓가에 아프게 꽂혔습니다. 그때 관아의 포졸들이 나타나 난전을 걷어차며 행패를 부리기 시작했습니다. 세금을 내지 못했다는 이유로 힘없는 상인의 멱살을 잡고 거칠게 흔들어댔습니다. 바닥에 나뒹구는 곡식들과 울부짖는 상인을 보며 이선은 주먹을 꽉 쥐고 치밀어 오르는 분노를 삭혀야 했습니다. 정의가 사라진 거리에는 두려움에 떠는 침묵만이 감돌았습니다. 무거운 발걸음을 옮겨 도착한 곳은 옛날 그 주막이었습니다. 허름한 초가지붕 아래 주막 할멈이 굽은 허리를 두드리며 국밥을 나르고 있었습니다. 세월의 풍파를 맞아 주름은 더 깊어졌지만 손님을 맞는 그 선한 눈매와 따뜻한 미소만은 변함없이 그대로 남아 있었습니다. 그녀는 여전히 배고픈 이들의 유일한 안식처였습니다.
이선이 자리에 앉아 국밥 한 그릇을 청했습니다. 할멈은 그가 옛날 밥을 얻어먹던 거지 아이라는 사실을 꿈에도 모른 채 뚝배기에 국물을 가득 담아 내주었습니다. 김이 모락모락 피어오르는 따뜻한 국밥을 받아든 이선의 가슴 한구석이 뭉클하게 저려왔습니다. 그는 말없이 수저를 들며 고마움과 그리움을 국물과 함께 삼켰습니다. 주막 한편에서는 사내들이 술잔을 기울이며 쑥덕거리고 있었습니다. 그 거지 녀석 말이야, 쥐도 새도 모르게 사라졌다지. 누군가 뱉은 말에 좌중이 낄낄거렸습니다. 한 사람의 생사가 그저 가벼운 안주거리가 되는 현실에 이선은 씁쓸함을 삼키며 조용히 귀를 기울였습니다. 그들의 비웃음은 곧 다가올 심판의 명분이 되었습니다. 갑자기 요란한 징소리와 함께 물렀거라 하는 외침이 들려왔습니다. 마을 원님인 변사또가 화려한 가마를 타고 행차하는 길이었습니다. 백성들은 황급히 길바닥에 머리를 조아렸고 가마 위 변사또는 거만한 표정으로 긴 곰방대를 물고 그들을 내려다보았습니다. 그의 행렬이 지나가는 길에는 백성들의 원망이 그림자처럼 깔렸습니다. 사치스러운 비단 옷을 입고 기름진 얼굴을 한 변사또의 모습은 탐욕 그 자체였습니다. 백성들의 고혈을 짜내어 호의호식하는 그를 보며 이선은 소매 속에 감춘 마패를 단단히 움켜쥐었습니다. 내일 열릴 사또의 생일잔치야말로 그를 심판할 최적의 날이 될 것이었습니다. 이선의 눈동자가 촛불보다 더 뜨겁게 타올랐습니다. 어둠이 내려앉은 밤 이선은 은밀히 역졸들을 소집했습니다. 달빛 아래 모인 그들은 결의에 찬 눈빛을 교환하며 내일의 거사를 준비했습니다. 탐과 놀이의 폭정 아래 신음하는 고향을 구하고 짓밟힌 정의를 다시 세우기 위한 폭풍전야의 고요함이 밤공기를 채웠습니다. 이제 모든 준비는 끝났고 날이 밝기만을 기다릴 뿐이었습니다. 날이 밝았습니다. 변사또의 생일잔치 준비로 관아 안팎은 이른 아침부터 소란스러웠습니다. 백성들은 자신들의 끼니도 잊기 힘든 형편에 사또에게 바칠 귀한 식재료와 선물을 이고 지며 무거운 발걸음을 옮겼습니다. 마을 곳곳에는 한숨소리가 안개처럼 자욱하게 깔려 있었습니다. 관아의 높다란 담장 안에서는 전혀 다른 풍경이 펼쳐졌습니다. 기름 냄새가 진동하고 비단으로 감싼 술독들이 줄지어 들어갔습니다. 악공들이 악기를 조율하는 소리와 기생들의 웃음소리가 담장을 넘어 들려오니 이를 듣는 백성들의 마음은 더욱더 타들어갈 뿐이었습니다. 수탈을 견디다 못한 한 늙은 농부가 빈손으로 관아 앞을 서성이다 포졸들에게 매몰차게 쫓겨났습니다. 땅바닥에 내동댕이 쳐진 그의 구분 등 위로 흙먼지가 일었고 이를 지켜보는 마을 사람들의 눈에는 두려움과 분노가 뒤섞인 눈물이 그렁그렁 맺혀 있었습니다. 이선은 남루한 선비 차림으로 변장한 채 멀찍이 서 이 모든 광경을 지켜보고 있었습니다. 백성들의 고통 어린 신음이 들려올 때마다 그의 주먹은 더욱 굳게 쥐어졌습니다. 이제 곧 저 높은 담장 안에서 벌어질 탐욕의 잔치를 끝내야 할 시간이 다가오고 있었습니다. 드디어 잔치가 시작되었습니다. 화려한 진홍색 비단 옷을 입은 변사또는 상석에 앉아 거만하게 술잔을 기울였습니다. 아첨꾼들이 바치는 산의 진미가 상다리가 부러질 듯 차려졌고 그는 기름진 입가에 웃음을 흘리며 자신의 위세를 마음껏 과시하고 있었습니다. 그때 주막 할멈이 관아의 부엌으로 불려 들어왔습니다. 잔치 음식이 부족하다며 강제로 끌려온 것이었습니다. 할멈은 떨리는 손으로 전을 부치고 국을 퍼나르며 혹여나 실수라도 할까봐 노심초사했습니다. 그녀의 이마에는 굵은 땀방울이 쉴 새 없이 흘러내렸습니다. 술에 취한 변사또가 안주가 늦다며 고래고래 소리를 질렀습니다. 급히 음식을 나르던 할멈이 그만 발을 헛디뎌 술상 귀퉁이를 치고 말았습니다. 사또는 표정을 일그러뜨리며 들고 있던 술잔을 바닥에 집어 던졌고 깨진 조각들이 할멈의 발치로 튀었습니다. 감히 내 잔치를 망치려 들다니.
사또의 호통에 할멈은 바닥에 납작 엎드려 빌었습니다. 주변의 관리들은 그저 킬킬거리며 이 상황을 구경거리로 삼았습니다. 힘없는 노인을 향한 그들의 조롱과 멸시는 지켜보던 이선의 인내심을 마침내 끊어지게 만들었습니다. 이선이 천천히 잔치 마당으로 걸어 들어갔습니다. 허름한 갓과 낡은 도포 자락을 휘날리며 나타난 낯선 선비의 등장에 왁자지껄하던 장내는 순간 찬물을 끼얹은 듯 조용해졌습니다. 변 사또는 불청객을 향해 곰방대를 치켜들며 누구냐고 소리쳤습니다. 이선은 흔들림 없는 눈빛으로 사또를 응시하며 품속에서 붓과 종이를 꺼냈습니다. 지나가던 과객이 시 한 수를 짓고 가려 합니다. 그의 목소리는 나직했지만 좌중을 압도하는 서늘한 기백이 서려 있었습니다. 폭풍이 몰아치기 직전의 고요함이 감돌았습니다. 붓끝이 거침없이 종이 위를 달렸습니다. 한자 한자 써 내려갈 때마다 검은 먹물이 종이에 깊이 스며들 듯 그의 억눌린 분노도 글귀 속에 짙게 배어들었습니다. 금준미주는 천인혈이요 옥반가효는 만성고라. 아름다운 술잔의 술은 천백성의 피요 옥쟁반의 안주는 만백성의 기름이라는 뜻이었습니다. 글을 마친 선비는 붓을 던지듯 내려놓으며 사또를 쏘아보았습니다. 좌중은 술렁이기 시작했고 그를 받아든 사또의 얼굴은 붉게 달아올랐습니다. 변 사또는 종이를 구겨 바닥에 내동댕이 쳤습니다. 감히 내 잔치에서 이런 불경한 글을 짓다니 용서할 수 없다고 고래고래 소리를 질렀습니다. 여봐라. 당장 저 미친 선비를 포박하여라. 매질을 하여 내 앞에서 무릎 꿇리라. 사또의 호령에 졸개들이 몽둥이를 들고 우르르 달려들었습니다. 흥겨웠던 잔치판은 순식간에 아수라장으로 변했고 구석에 엎드려 있던 주막 할멈은 겁에 질려 파들파들 떨고만 있었습니다. 폭풍 전야 같은 긴장감이 감돌았습니다. 포졸들이 달려들려는 찰나 선비의 품속에서 눈부신 황금빛이 번쩍였습니다. 낡은 도포 자락을 걷어올리자 5마리의 말이 새겨진 둥근 마패가 그 위용을 드러냈습니다. 암행어사 출두야. 천지를 뒤흔드는 듯한 호령 소리가 관아의 담장을 넘어 울려 퍼졌습니다. 그 목소리는 더 이상 힘없던 거지 소년의 것이 아니었습니다. 썩어 빠진 세상을 심판하러 온 왕의 사자, 그 서슬 퍼런 위엄만이 가득할 뿐이었습니다. 모든 시간이 멈춘 듯 했습니다. 어디선가 징소리와 함께 수많은 역졸들이 물밀듯이 들이닥쳤습니다. 굳게 닫혀있던 관아의 문이 활짝 열리고 푸른 옷을 입은 병사들이 횃불을 들고 난입했습니다. 잔치를 즐기던 아첨꾼들은 혼비백산하여 달아나기 바빴고 술상은 엎어져 깨진 그릇들이 바닥을 뒹굴었습니다. 암행어사 출두야. 사방에서 터져나오는 함성 소리에 변 사또는 들고 있던 곰방대를 떨어뜨리며 사시나무 떨듯 떨기 시작했습니다. 그 거만하던 기세는 온데간데 없이 사라졌습니다. 이선은 쓰고 있던 낡은 갓을 벗어던지고 허리를 곧게 폈습니다. 헝클어진 머리칼 사이로 드러난 눈빛은 밤하늘의 별처럼 형형하게 빛나고 있었습니다. 비록 겉옷은 남루했으나 그 안에서 뿜어져 나오는 기품은 감히 범접할 수 없는 것이었습니다. 그는 떨고 있는 사또를 향해 천천히 그러나 무겁게 발걸음을 옮겼습니다. 한 걸음 내디딜 때마다 바닥이 울리는 듯했고 그 압도적인 기운에 주변의 병사들조차 숨을 죽이고 길을 터주었습니다. 변 사또는 다리에 힘이 풀려 의자에서 굴러떨어졌습니다. 기름진 얼굴은 흑빛으로 변했고 입술은 파랗게 질려 달달거렸습니다. 어사또 나으리. 이것은 오해이옵니다. 그는 비굴하게 웃음을 지어보려 애썼지만 공포에 질린 눈동자는 쉴 새 없이 흔들렸습니다. 어제의 권력자가 오늘은 가장 비참한 죄인이 되어 바닥을 기고 있었습니다. 그 모습은 마치 화려한 껍데기만 남은 빈 강정처럼 초라하고 덧없어 보였습니다. 구석에 웅크리고 있던 주막 할멈은 고개를 들어 어사의 얼굴을 바라보았습니다.
흑투성이 거지 소년 개똥이의 얼굴이 늠름한 청년의 모습과 겹쳐 보였습니다. 할멈의 눈시울이 붉어지더니 이내 뜨거운 눈물이 주름진 볼을 타고 흘러내렸습니다. 아이고 도련님, 살아계셨군요. 그녀는 믿기지 않는다는 듯 떨리는 손으로 입을 틀어막았습니다. 그것은 죽은 줄 알았던 아이가 기적처럼 돌아온 것을 목격한 벅찬 감동의 눈물이었습니다. 이선은 사또가 앉아있던 상석에 올라 좌정했습니다. 그러자 역졸들이 달려와 변 사또를 포박하여 마당 한가운데 무릎 꿇렸습니다. 이선은 차가운 목소리로 죄목을 읊기 시작했습니다. 너는 국록을 먹는 관리로서 백성을 돌보지는 않고 오히려 고혈을 짜내어 사리사욕을 채웠다. 그의 목소리는 관아의 기둥을 울릴 만큼 엄중했습니다. 마당에 모인 마을 사람들은 숨을 죽인 채 그동안 쌓인 원한이 풀리는 순간을 지켜보았습니다. 또한 너희는 힘없고 가난한 이를 멸시하고 짓밟는 데 앞장섰다. 내 놈들이 침뱉고 조롱하던 그 거지 아이가 바로 내 놈들의 죄를 물으러 온 것이다. 이선의 호통에 사또 옆에서 아첨하던 이방과 관속들도 고개를 들지 못했습니다. 그들은 자신들이 걷어찼던 집신 한 짝이 훗날 자신들의 목을 겨누는 칼날이 되어 돌아올 줄은 꿈에도 몰랐을 것입니다. 뒤늦은 후회와 공포가 그들의 어깨를 짓눌렀습니다. 무거운 침묵이 흘렀습니다. 담장 밖에서 상황을 지켜보던 백성들 사이에서 환호성이 터져나왔습니다. 억울하게 빼앗긴 곡식, 부당하게 맞았던 매질, 그 모든 서름이 씻겨 내려가는 듯 했습니다. 암행어사 만세, 개똥이 만세. 누군가 외친 소리에 마을 전체가 들썩였습니다. 그것은 단순히 한 소년의 복수가 아니라 짓밟힌 정의가 다시 바로 서는 순간의 희열이었습니다. 하늘에는 구름이 걷히고 밝은 달빛이 관아 마당을 환하게 비추기 시작했습니다. 이선은 죄인들을 향해 다시금 엄하게 꾸짖습니다. 너희는 내가 굶주려 쓰러져 있을 때 밥 대신 오물을 던졌다. 춥고 병들었을 때 따뜻한 눈길 한 번 주지 않고 몽둥이질을 했다. 목소리에는 서리빨 같은 냉기가 서려 있었습니다. 변 사또는 공포에 질려 입술이 파르르 떨렸습니다. 그토록 무시하던 거지가 왕의 핏줄이라니 하늘이 무너지는 것만 같았을 것입니다. 이방과 포졸들도 사시나무 떨듯 고개를 땅에 박고 살려달라 애원하니 그 모습이 참으로 가관이었습니다. 사람의 탈을 쓰고 어찌 짐승만도 못한 짓을 했느냐. 이선의 호통에 관아 마당이 쩌렁쩌렁 울립니다. 그들이 비웃으며 던졌던 돌멩이 하나하나가 이제는 피할 수 없는 무거운 형벌이 되어 돌아왔으니 인과응보가 아닐 수 없습니다. 이선은 마패를 높이 들어 판결을 내립니다. 탐관오리 변가와 그 일당을 즉시 하옥하고 부정하게 모은 재산은 모두 몰수하여 백성들에게 나누어 주라. 그 명령은 가을바람처럼 서늘하고 단호하여 누구도 거역할 수 없었습니다. 역졸들이 우렁차게 대답하며 달려들었습니다. 사또와 이방은 밧줄에 꽁꽁 묶인 채 질질 끌려갑니다. 조금 전까지 호의호식하며 떵떵거르던 자들이 하루아침에 죄인이 되어 흙바닥을 구르니 권세란 것이 뜬 구름과 다를 바 없어 보입니다. 지켜보던 백성들은 그제야 참았던 울분을 토해냅니다. 어떤 이는 춤을 추고 어떤 이는 바닥을 치며 통곡했습니다. 수십 년 묵은 체증이 내려가듯 사람들의 얼굴에는 기쁨과 눈물이 뒤섞인 묘한 표정이 번져가고 있었습니다. 소란스러운 와중에 이선은 조용히 주막 할멈에게 다가갔습니다. 서슬 퍼런 어사의 눈빛은 온데간데 없고 다시금 착한 소년의 눈망울로 돌아와 있었습니다. 그는 흙 묻은 할멈의 손을 두 손으로 꼭 잡으며 따뜻하게 바라보았습니다. 할멈, 이 못난 놈을 거두어 주셔서 고맙습니다. 할멈이 건넨 주먹밥 하나가 제 목숨을 살렸고 따뜻한 말 한마디가 저를 여기까지 이끌었습니다. 이선의 목소리가 가늘게 떨렸습니다. 그것은 진심이 담긴 깊은 감사의 고백이었습니다.
할멈은 하염없이 눈물을 흘리며 고개를 저었습니다. 아닙니다, 도련님. 살아주신 것만으로도 감사합니다. 그녀에게는 어사와의 화려함보다 눈앞에 살아 돌아온 청년의 건강한 모습이 그 무엇보다 귀하고 값진 보물이었을 것입니다. 밤이 깊어가고 소란이 잦아들 무렵 관아 마당에는 새로운 기운이 감돌았습니다. 억울함이 풀린 자리에는 희망이 싹트고 어둠이 걷힌 하늘에는 별들이 유난히 총총하게 빛났습니다. 이제야 비로소 마을의 진정한 평화가 찾아온 듯합니다. 소란스럽던 관아의 마당도 밤이 깊어지자 차츰 고요를 되찾아갑니다. 흥분에 들떴던 백성들도 하나둘 집으로 돌아가고 텅 빈 뜰에는 서늘한 가을 바람만이 머물다 갑니다. 조금 전까지 울려 퍼지던 통곡과 환호성은 마치 한바탕 꿈이었던 것처럼 흩어지고 밟힌 흙바닥 위에 달빛만이 하얗게 내려앉아 있습니다. 이제야 비로소 뜨거웠던 열기가 식고 세상은 차분한 침묵 속으로 잠겨 들어갑니다. 어둠 속에 홀로 남은 관아의 기둥만이 묵묵히 이 모든 역사를 지켜보고 서 있을 뿐입니다. 이선은 텅 빈 동원 마루에 올라 사또가 앉았던 의자를 물끄러미 바라봅니다. 호랑이 가죽이 덮인 그 화려한 자리는 권력의 정점을 상징했지만 주인이 사라진 지금은 그저 낡은 나무 덩어리에 불과해 보입니다. 사람을 살리기도 하고 죽이기도 했던 무서운 자리가 실은 얼마나 허망한 욕망 위에 세워진 것인지 새삼 깨닫게 됩니다. 그는 감히 올려다보지도 못했던 그 높은 곳에 서서 권세란 백성을 위해 쓰이지 않으면 아무런 의미가 없음을 가슴 깊이 되새겨봅니다. 그의 허리춤에는 이제 깨진 바가지 대신 황동으로 빛나는 마패가 달려 있습니다. 한때는 동량을 위해 내밀었던 초라한 그릇이 지금은 세상을 바로잡는 준엄한 증표로 바뀌어 있는 것입니다. 하지만 이선은 화려한 마패를 어루만지며 거친 질감의 바가지를 떠올립니다. 비록 겉모습은 달라졌으나 그 바가지에 담겼던 배고픔과 서러움의 기억만은 결코 잊지 않겠노라 다짐합니다. 과거의 아픔은 그를 더욱 단단하고 지혜로운 심판자로 만드는 밑거름이 되어줄 것입니다. 발걸음을 옮겨 죄인들이 갇힌 옥사 쪽을 바라봅니다. 차가운 쇠창살 사이로 흘러나오는 것은 더 이상 억울한 백성들의 신음이 아닙니다. 자신을 그토록 괴롭히고 멸시했던 자들이 이제는 죄수복을 입고 차가운 바닥에 웅크리고 있습니다. 이선은 그들을 보며 통쾌함보다는 알 수 없는 씁쓸함을 느낍니다. 인간의 존엄을 짓밟던 이들이 스스로 그 존엄을 잃고 추락하는 모습에서 그는 죄의 무거움과 인과의 두려움을 다시 한번 확인하게 되는 듯합니다. 옥사 한 구석, 변 사또는 헝클어진 머리를 감싸 쥐고 망연자실해 있습니다. 기름기가 흐르던 얼굴은 공포로 하얗게 질렸고 비단옷 대신 거친 죄수복이 그의 몸을 감싸고 있습니다. 호령 한 번에 산천이 떨던 위세는 온데간데 없고 지금은 쥐새끼 한 마리 지나가는 소리에도 화들짝 놀라는 초라한 노인일 뿐입니다. 끝없이 차오를 것만 같았던 그의 욕심도 결국 감옥의 높은 담벼락을 넘지 못하고 싸늘한 가을 밤 공기 속에 허무하게 흩어지고 맙니다. 길고 길었던 밤이 지나고 동쪽 하늘에서 서서히 붉은 해가 떠오릅니다. 어둠에 잠겼던 마을의 지붕들이 하나둘 제 모습을 드러내고 처마 끝에 맺힌 새벽 이슬이 영롱한 빛을 머금습니다. 아침을 알리는 닭 울음소리가 정겹게 울려 퍼지며 마을은 어제와는 전혀 다른 새로운 하루를 맞이할 채비를 합니다. 묵은 때를 씻어낸 듯 맑고 투명한 아침 햇살이 골목 구석구석을 비추니 마치 마을 전체가 다시 태어난 듯 생기가 돌기 시작합니다. 이선은 관아의 별채에서 나와 매무새를 단정히 고칩니다. 흐트러짐 없는 자세로 갓근을 다시 묶는 그의 손길에서 결연한 의지가 엿보입니다. 이제 그는 더 이상 구걸하던 소년이 아니며 한 고을의 운명을 책임지고 바로잡은 어엿한 관리입니다. 거울 속에 비친 자신의 눈동자를 응시하며 그는 오늘 떠날 길 위에서도 흔들리지 않는 정의를 실현하겠노라 마음을 다잡습니다.
그의 어깨 위에 내려앉은 아침 햇살이 마치 축복처럼 그를 감싸 안습니다. 관아 문 밖에는 이른 아침부터 마을 사람들이 모여 서성이고 있습니다. 어제 환호하던 모습과는 달리 오늘은 어딘가 조심스럽고 부끄러운 기색이 역력합니다. 개똥이라 부르며 돌을 던졌던 그 소년이 자신들을 구한 영웅이 되어 나타났다는 사실에 고개를 들지 못하는 것입니다. 그들의 눈빛 속에는 감사함과 더불어 깊은 죄책감이 서려 있습니다. 사람을 겉모습으로만 판단했던 지난날의 어리석음이 뼈저린 후회가 되어 그들의 가슴을 찌르고 있는 듯합니다. 무리 속에 섞인 한 사내는 자신의 거친 손바닥을 멍하니 내려다봅니다. 무심코 던졌던 작은 돌멩이가 조롱 섞인 말 한마디가 얼마나 날카로운 비수가 되어 소년의 가슴에 박혔을지 이제야 가늠이 되는 모양입니다. 그는 차마 관아 문 쪽을 바라보지도 못한 채 땅바닥만 하염없이 발로 차고 있습니다. 뒤늦은 후회는 언제나 아프게 다가오는 법이기에 그는 붉어진 얼굴을 감추려 애쓰며 깊은 한숨을 내쉽니다. 참회의 침묵이 무겁게 흐릅니다. 드디어 굳게 닫혀있던 관아의 대문이 활짝 열리고 이선이 모습을 드러냅니다. 짙은 청색 관복 자락이 바람에 부드럽게 흩날리고 어사와는 햇살을 받아 더욱 찬란하게 빛납니다. 그가 한 걸음씩 걸어 나올 때마다 사람들은 저절로 길을 터주며 고개를 숙입니다. 예전에는 피하고 싶어 뒷걸음질 쳤던 그 길을 이제는 모두가 경외심 어린 눈빛으로 우러러보고 있습니다. 위험이 서린 그의 발걸음은 묵직하고도 고요하게 아침의 정적을 가릅니다. 이선은 떨고 있는 마을 사람들 앞에서도 결코 목소리를 높이지 않았습니다. 그는 오히려 온화하고 침착한 어조로 지난날 자신에게 돌을 던졌던 이들을 향해 입을 열었습니다. 사람의 귀천은 입고 있는 옷이나 신분으로 정해지는 것이 아니라 그 마음속에 품은 인의와 사랑으로 결정되는 것임을 나직이 일러주었습니다. 그의 말 한마디 한마디에는 그동안 겪어온 서러움 대신 백성을 바른 길로 인도하려는 어사의 깊은 뜻이 담겨 있었습니다. 그 따뜻한 훈계는 서슬 퍼런 형벌보다 더 깊숙이 사람들의 폐부를 찔렀고 얼어붙었던 그들의 양심을 녹여내기 시작했습니다. 진정한 권위는 힘으로 누르는 것이 아니라 덕으로 감싸 안을 때 비로소 빛을 발하는 법임을 보여주는 순간이었습니다. 어사의 자비로운 용서가 내려지자 숨죽이고 있던 군중들 사이에서 흐느끼는 소리가 하나둘 터져 나오기 시작했습니다. 그것은 안도감에서 나오는 눈물이기도 했지만 죄 없는 어린 소년을 모질게 대했던 지난날에 대한 참회이기도 했습니다. 엎드린 사람들의 등 위로 따스한 햇살이 내려앉았지만 그들은 부끄러움에 쉽사리 고개를 들지 못했습니다. 화려한 비단옷을 입은 부자도 남루한 옷을 입은 장사치도 이 순간만큼은 모두 똑같이 고개를 숙인 채 자신의 잘못을 뉘우치고 있었습니다. 마을을 짓누르던 탐욕과 이기심의 그림자가 걷히고 그 자리에 진심 어린 반성과 화해의 기운이 싹트고 있었습니다. 눈물은 그들의 마음속 묵은 때를 씻어내는 정화수가 되었습니다. 그때 이선이 무리를 헤치고 누군가에게 천천히 다가갔습니다. 그가 멈춰 선 곳에는 허름한 옥색 저고리를 입은 주막 할멈이 서 있었습니다. 모두가 그를 외면하고 침뱉을 때 유일하게 따뜻한 주먹밥 하나를 쥐어주며 눈물 흘려주던 바로 그분이었습니다. 할멈은 달라진 이선의 모습에 너무나 놀라 말조차 잇지 못한 채 그저 거칠어진 손으로 입을 가리고 서 있을 뿐이었습니다. 흑투성이 거지 소년이 이토록 훌륭한 어사가 되어 돌아오리라고는 꿈에도 생각지 못했기에 할멈의 눈가에는 금세 굵은 눈물 방울이 맺혔습니다. 그것은 두려움이 아닌 기특함과 반가움이 뒤섞인 벅찬 감동의 눈물이었습니다. 이선은 망설임 없이 할멈의 거친 두 손을 자신의 고운 손으로 감싸 쥐었습니다. 천한 거지에게 베풀었던 그 작은 친절이 춥고 배고팠던 시절 자신을 지탱해준 유일한 온기였노라고 고백했습니다. 어사의 지위로 늙은 주모에게 허리 숙여 예를 표하는 그의 모습은
지켜보는 모든 이들에게 큰 충격과 울림을 주었습니다. 진정한 고귀함이란 높은 관직에 있는 것이 아니라 은혜를 잊지 않고 갚을 줄 아는 겸손한 태도에 있음을 그는 몸소 보여주고 있었습니다. 맞잡은 두 손을 통해 전해지는 진심은 그 어떤 보석보다도 아름답게 빛났으며 마을 사람들의 가슴 속에 영원히 잊히지 않을 교훈으로 새겨졌습니다. 모든 일을 마무리 지은 이선은 미련 없이 떠날 채비를 했습니다. 그가 말에 오르자 어사화가 다시 한번 바람에 휘날리며 춤을 추었습니다. 이제 그는 더 이상 이곳에 머물러야 할 이유가 없었지만 그가 남긴 정의의 발자취는 마을 곳곳에 깊이 배어들었습니다. 사람들은 멀어지는 그의 뒷모습을 향해 이번에는 돌멩이 대신 존경과 감사의 마음을 담아 깊이 허리를 숙였습니다. 한때는 가장 비참한 곳에서 가장 낮은 자로 살았으나 이제는 가장 높은 곳에서 세상을 비추는 등불이 되어 떠나는 길. 그의 등 뒤로 펼쳐진 길은 그 어느 때보다 넓고 시원하게 뚫려 있었고 말발굽 소리는 경쾌하게 아침 공기를 갈랐습니다. 이선이 떠난 뒤 마을에는 전에 없던 평화가 찾아왔습니다. 탐관오리의 횡포가 사라진 장터에는 다시 활기찬 웃음소리가 넘쳐나고 사람들은 서로를 겉모습으로 판단하지 않으려 노력하게 되었습니다. 누군가 남루한 옷을 입고 지나가더라도 혹여 그 안에 귀한 뜻을 품은 이가 아닐까 하여 한 번 더 따뜻한 눈길을 보내게 된 것입니다. 텅 빈 관아의 마당에는 따스한 햇볕만이 고요히 내려앉아 지난날의 소란스러웠던 사건들을 덮어주었습니다. 바람에 흔들리는 나뭇잎 소리마저도 마치 어사가 남기고 간 가르침을 속삭이는 듯 마을 전체가 한층 더 성숙하고 넉넉한 품을 가지게 되었습니다. 우리는 흔히 눈에 보이는 것만으로 세상의 가치를 재단하려 합니다. 화려한 비단옷 속에 감추어진 추악한 욕심은 보지 못한 채 흙 묻은 삼배옷 속에 숨겨진 고귀한 혈통과 맑은 영혼은 너무나 쉽게 지나쳐버리곤 합니다. 마을 사람들이 개똥이를 그저 더러운 거지로만 취급했을 때 그들은 자신들 곁에 왕의 핏줄이 숨쉬고 있다는 사실을 까맣게 몰랐습니다. 진흙 속에 묻혀 있어도 보석은 보석이듯 사람의 진정한 가치는 거치장이 아닌 그 내면에 숨겨져 있는 법입니다. 어쩌면 우리 곁에도 남루한 행색을 한 채 세상을 구원할 영웅이 조용히 숨어 있을지도 모를 일입니다. 소녀는 이제 어사가 되어 떠났지만 그가 남긴 이야기는 전설이 되어 사람들 입에서 입으로 전해졌습니다. 가장 낮은 곳에서 겪었던 배고픔과 서름은 훗날 그가 백성의 아픔을 누구보다 깊이 이해하는 성군이 되는 밑거름이 되어 주었습니다. 시련은 그를 무너뜨린 것이 아니라 오히려 더욱 단단하고 빛나는 존재로 연단시킨 셈입니다. 맑은 개울물에 비친 자신의 얼굴을 들여다보며 그는 화려한 관복을 입은 지금의 모습보다 누더기를 걸치고도 당당함을 잃지 않으려 했던 그때의 눈빛을 잊지 않겠노라 다짐했을 것입니다. 과거의 아픔은 흉터가 아닌 훈장이 되어 그의 앞길을 비추고 있었습니다. 이선은 다시 세상 속으로 나아갔습니다. 굽이친 산을 넘고 물을 건너 억울한 사연이 있는 곳이라면 어디든 마패를 품고 달려갈 것입니다. 그의 여정은 끝난 것이 아니라 이제 막 시작된 것이나 다름없었습니다. 세상 어딘가에서 또 다른 개똥이들이 고통받고 있을 때 그는 언제든 나타나 그들의 눈물을 닦아주고 정의를 바로 세울 것입니다. 그의 앞길에 놓인 수많은 고난도 이제는 두렵지 않습니다. 그에게는 진실을 꿰뚫어보는 지혜로운 눈과 약한 자를 긍휼히 여기는 따뜻한 가슴이 있기 때문입니다. 바람을 가르며 달리는 그의 모습은 마치 세상을 깨우는 새벽 종소리처럼 웅장하게 울려 퍼집니다. 이 이야기는 우리에게 조용히 묻습니다. 당신은 지금 눈앞에 있는 사람을 무엇으로 판단하고 있느냐고 말입니다. 비록 초라하고 보잘것없어 보이는 이웃이라 할지라도 그 안에는 우주보다 귀한 존엄이 숨쉬고 있음을 기억해야 합니다. 거지 소년 개똥이가 실은 존귀한 왕자였던 것처럼 모든 사람은 저마다의 삶 속에서 주인공이자 귀한 존재입니다.
타인을 향한 따뜻한 시선과 존중이야말로 우리 스스로를 더욱 품격 있게 만드는 진정한 어사화가 아닐까요? 오늘 밤 여러분의 마음속에도 편견을 거두고 사랑을 심는 작은 등불 하나가 켜지기를 바라며 이야기를 마칩니다.